今日焦點：加拿大郵政與工會簽新約結束工潮，聯邦增撥54億支持10蚊托兒，卑斯議斥30億扣空置公寓租批，美墨加協定7·1啟動首輪三方檢討。我係雪晴，即刻為大家分析。立即訂閱我哋，關注加拿大時事新聞。加拿大郵政宣布正式同擁有55,000名會員嘅加拿大郵務工會簽署全新集體協議。工會成員早前以壓倒性票數通過呢項協議，為多年嚟嘅緊張談判同埋罷工威脅畫上句號。新合約有效期到2029年1月31號，條款包括第一年加薪6.5%，第二年加薪3%，之後3年跟隨通脹率調整，並會引入週末包裹派送模式。加拿大郵政喺今年首季錄得2億500萬加元虧損，正面臨私營快遞公司嘅劇烈競爭，期望新合約可以重建公眾信心。雪晴觀點：加薪雖平息工潮，但面對巨額虧損，長遠轉型依然困難。講完郵政服務，再睇一條同家長荷包有關嘅消息。聯邦政府宣布將會喺未來2年向各省同地區額外撥款54億加元，以支持每日10加元托兒計劃。就業及家庭事務部長海渡表示，呢筆撥款具有彈性，可以幫各省應對上升嘅成本壓力。呢項喺2021年推行嘅計劃旨在減輕家長負擔同增加托兒學位，但多個地區進度落後。例如安省目前平均每日托兒費仲要19加元，省府指每年需要額外20億加元先可以達到10加元嘅目標。倡議團體警告，若冇足夠資金，好多母親將被迫離開職場。雪晴觀點：額外撥款只能短暫止痛，解決學位不足仍需長遠制度改革。講完托兒補貼，我哋關注下餐台上嘅關稅政策。聯邦財政部宣布，即時對進口罐裝蔬菜只收10%嘅臨時關稅，為期最多200日，以保護本地生產商。不過，由於貿易協定限制，呢項措施唔適用於嚟自美國、墨西哥、以色列、智利同埋發展中國家嘅進口貨。財政部長商鵬飛表示，呢個係一項平衡措施，旨在舒緩本地罐頭蔬菜行業嘅壓力，同時兼顧家庭嘅食品負擔。加拿大國際貿易法庭將會喺9月9日前完成調查，評估進口增加係咪對本地產業造成損害，以決定係咪取消關稅。雪晴觀點：關稅雖保護本地產業，但最終代價可能轉嫁俾消費者埋單。睇完關稅，我哋將視線轉向渥太華國會山莊。國會眾議院正式開始休會，議員要到秋季先重返議事堂。政府國會領袖麥堅龍對今期會期嘅成果表示讚賞，指出今年至今嘅14個星期內，眾議院已經通過咗21項政府法案，重點在於經濟同打擊罪案。其中 C11 法案規定，所有涉及軍人嘅性侵指控必須由平民法庭同警方處理，目前正等待總督阿爾布爾簽署。而賦予警方更多權力獲取個人數碼資訊嘅 C22 法案亦已通過3讀，參議院將於9月21號復會後進行審議。雪晴觀點：趕喺休會前急忙通過法案，折射出執政黨面對大選嘅焦慮。國會雖然休會，但各省嘅醫療改革正進行得如火如荼。亞省政府宣布將於今年9月起推出醫療雙軌制模式，容許合資格醫生同時喺公營同私營系統執業。省府將喺6月22號接受意向登記，並於夏末正式開放申請。醫院同埋手術醫療服務部長拉格蘭奇表示，現狀難以維持，新模式有助縮短病人輪候時間。
不過，反對黨新民主黨發言人哈吉批評呢個係美式嘅雙軌醫療系統，省長史密斯喺2023年大選時根本冇提及過。倡議團體醫療服務之友行政總監 Chris Galloway 亦質疑此舉會削弱公營醫療。説情觀點：雙軌制能唔能夠縮短輪候未知，但公營醫療人才流失風險極高。睇完亞省醫療，我哋去隔離卑斯省關注房屋政策。卑斯省面臨空置公寓過剩，大溫哥華地區有超過4300個單位空置。加拿大總理卡尼與卑斯省省長尹大衛提出一項高達30億加元嘅計劃，由政府出資收購呢啲空置單位，並改建為可負擔房屋。不過呢個計劃遭到強烈質疑。西門菲沙大學學者 Andy Yan 指出，大溫地區有1/3嘅空置公寓，售價超過100萬加元，質疑政府能否獲得足夠折扣。卑斯保守黨省議員 John Rustey 更批評呢個政策根本係用納稅人嘅錢去為唔肯降價嘅發展商埋單救市。説情觀點：公帑高價收購滯銷物業，實質係用納稅人錢為發展商埋單。講完房屋爭議，我哋要關注一宗迫在眉睫嘅山火災情。卑斯省列頓附近發生山火，當局喺星期五晚發出緊急疏散令。受索溪山火威脅，鄰近嘅1號公路已經雙向封閉。山火面積已達200公頃。湯普森、尼古拉地區已要求1號公路以東嘅13個住戶即時撤離。列頓居民同當地原住民社區亦收到疏散警報，要隨時準備行。卑斯山火服務處發言人 Cher Stearns 表示，持續高溫乾燥令植被極易起火，預計火勢會進一步蔓延。目前懷疑山火係由人類活動引起，消防正出動直升機同地面人員撲救。説情觀點：極端氣候下，人為疏忽引發嘅山火將為社區帶嚟毀滅災難。睇完山火消息，我哋將目光轉回多倫多嘅民生糾紛。超過100名多倫多長者喺市政廳外集會抗議，不滿一間喺佢哋大廈提供服務嘅社區機構被當局終止合約。涉事嘅 LA 活躍長者中心長期喺蘭金新月55號運作食物銀行同長者社交活動，但將於6月26號被勒令停辦。多倫多長者房屋公司表示，終止合約係因為收到租客投訴，指控中心管理層存在言語辱罵、恐嚇同不當管理。不過，中心行政總監 Andy Park 否認指控，批評市府只聽信少數不滿租客嘅片面之詞，剝奪咗大部分長者嘅社交權利。説情觀點：市府終止服務前應透明調查，避免長者成為行政角力犧牲品。講完長者福利，跟住呢條健康消息提醒大家戶外活動要小心。啱啱從多倫多公共圖書館退休嘅員工 Brent Chahan 喺與朋友進行戶外慶祝活動後，不幸感染西尼羅河病毒逝世，成為舊年全國9名死者之一。佢嘅妹妹 Andrea Carey 呼籲公眾提高警惕。多倫多公共衛生局指出，該病毒主要經由蚊子叮咬傳播，約80%感染者無症狀，但20%會出現發燒、頭痛等類似感冒症狀。緬尼托巴大學助理教授 Corby Fing 警告，如果病毒入侵大腦或者脊髓，會引發嚴重發炎，對50歲以上或者免疫力低人士嘅致命風險極高。説情觀點：夏季氣溫升高，防蚊措施唔再係防痕癢，更係防範致命病毒。最後，我哋關注一場關係到加拿大經貿命脈嘅國際會談。
墨西哥經濟部長馬塞洛·伊布拉宣布，加拿大、墨西哥同美國將於7月1日舉行首場三方視像會議，正式啟動美墨加協定嘅檢討程序。根據協定條款，三國必須喺7月1日前表明是否希望將協定延長至2036年以後。加拿大貿易部長 Dominic LeBlanc 辦公室暫未確認消息。與此同時，美國總統特朗普日前再次批評該協定，更揚言寧願終止協定，令其即時失效，令呢場經貿談判增添變數。說情觀點：面對美方強硬威脅，加國必須同墨西哥聯手爭取最大籌碼。以上就係今日嘅說情加拿大粵語新聞，多謝收睇，下次再見。